నీకు డబ్బులు వస్తాయి ఎత్తుకో అంత నీకైతే ఎత్తుకో నీకైతే అగ్గి పెట్టు చేతి మీద నువ్వైతే నీ గొడవ చేస్తావు చేస్తాను నీ అమ్మ అయితే నేను ఆడనే వదిలిపెట్టాను నీ అమ్మని ఎక్కువ చిన్న మాటలైతే నేను చిన్న పిల్లని నేను చిన్న పిల్లలు మాట్లాడతానా నువ్వేమో ఉంటాను నేను చెప్పిన చేతి కాడుతున్నా చేతి కాడుతున్నా నేను కోపం ఉంటుంది ఎక్కువ చెప్పిన నువ్వే విన్న మాట నా మాట ఎంత మాట నువ్వు వద్ద నాకు నీదే తీసుకున్నా నాకేమవుతావు నేను కొత్త